조그만 옷. 일단은 목적지까지 다 왔는데 시장은 저쪽으로 가야 되나 보다. 시장이랑 저기는 저쪽으로 가야 되나 봐요. 이쪽으로 내려가야 된대. 벌써 목적지까지 다 왔는데요. 일단은 이 길로 오면은 제 시장까지 갈 데가 없어요. 여기도 저기 같다. 저기 뭐지? 수주팔분 같아요. 일단 제가 뭐 이렇게 텐트를 좀 칠 수 있는 데가 있는지 가보도록 하겠습니다. 화장실 가까운 데가 좋겠죠? 일단 저 멀리 가진 않겠습니다. 제가 이게 낮은 차라서 멀리 가면은 탁탁 걸려요. 여기 이런 데는 막 SUV밖에 못 가더라고. 저런데 여기 데크가 있는 쪽으로 쳐보도록 하겠습니다. 이렇게 데크길이 잘 되어 있네요. 데크길이 잘 되어 있어요. 네, 여기 오니까 물이 막 찰찰찰찰 흐르는 시간은 아니네요. 그냥 물이 있다. 강물이 있다. 이 정도고, 산이 있어서 그냥 가을산, 단풍산 이런 거 보면서 이제 차박하거나 불멍하기 너무 좋다. 불멍. 여기는 꼭 불멍하러는 딱 여기다. 라는 생각이 들어요. 불멍하기는. 사람들이 이제 오늘 여기 자리가 원래 없는 자리인데 제가 늦게 한적할 때 왔잖아요. 오히려 그러니까 자리가 비는 거예요. 만약에 어제 토요일 같은 데 오거나 이렇게 오면 자리가 없어가지고 안녕하세요. 목도교예요. 목도교. 여기 제가 지금 시장 가려고 하거든요. 시장을 못 찾았어요. 영상 찍다가 아시는 분을 만났어요. 유튜버님이신데 제가 그때 정모에 참여했다고 했잖아요. 그 전전 영상에 정모 영상이 있는데 유명하신 유튜버 있습니다. 여기서 만났어요. 같이 찍다가 이게 우연의 일치가 너무 복권 맞을 확률인데 이거. 그래서 제가 거기 그 계산에 잠깐 들려볼까 했는데 마침 여기로 오신 거예요. 같이 찍다가 만났어요. 세상이 좁네. 세상이 좁아. 그죠? 자, 이따 저녁에 만나서 막걸리 마시기로 했어요. 누가 또 같이 오신대요. 여기는 불정면이에요. 불정면. 여기는 목도 시장 안내도인데요. 시장을 굉장히 지금 제가 찾고 있었는데 시장 쪽으로 이렇게 들어올 수가 있네요. 제가 들어오다가 이렇게 엎어졌어요. 이게 뭐 하는 건지. 데일밴드라도 사서 붙여야 될 것 같습니다, 여러분. 목도 시장 안내도. 엎어졌어요. 다쳤어요. 이게 생각보다 유튜브가 어렵고 힘드네요. 이게 왜 그러냐면 이게 유튜브가 이렇게 뭘 찍으러 다니니까 그 찍는 데에만 열중을 하는 거야. 그래갖고 그 밑에를 잘 안 보게 되더라고요. 그래서 이거 유튜브 하다가 몇 번 엎어졌어요. 이렇게 몇 번. 샵 목도. 너무 좋아요. 훌륭한 차박지를 찾은 것 같은 느낌이 들어요. 일단 제가 단골 차박지 요즘 찾고 다니잖아요. 여기도 이제 단골 차박지에 추가시키는 거예요. 샵 추가 인가 봐요. 불정 마트가 있네요. 자, 불정 마트. 막걸리는 어디 있어요? 밖에 있어요? 한참 찾았어요. 바깥에 있다. 막걸리 한참 찾았는데. 아유야. 바깥에 있어요. 막걸리는 참고하세요. 저는 이렇게 찾으러 다니면 안 된다. 그럼 막걸리는 샀고. 막걸리 산다. 이게 없나 봐요? 네? 이스카리가 있어요. 바지락 이게 얼마예요? 9,500원. 9,500원? 비싸지 않네. 네, 안 비싸요. 싸네. 시그름 좋은 게 막걸리가 싸다는 거. 근데 아무리 찾아도 막걸리가 없어. 그래서 막걸리 전용 냉장고가 있었던 거야.
아, 막걸리 저녁 냉장고에 있어. 제 눈에 들어온 시장이 있어요. 지금은 근데 안 하나 봐. 중화요리 지운 식당 이런 시장이 있는데 지금 오늘 평일이라서 일요일이라서 안 하나 보구나. 이렇게 시장 설거지 하는 데가 이렇게 있어요. 이렇게 요즘은 지자체에서 이렇게 설거지 하는 데 이렇게 마련해 놓잖아요. 개수대 같은 거. 그리고 참고로 제가 봉지를 안 갖고 왔는데 여기는 자기네 그 계산 거에 봉지에다 버려야 돼요. 그러니까 슈퍼마켓에서 10리터 봉지 하나 사오는 센스가 필요합니다. 저는 괜히 그 봉지 안 달라고 그냥 그 저기 뭐야 그 쇼핑백에 넣어주시긴 하셨는데 꼭 봉지가 필요할 것 같으네요. 딱이죠. 너무 좋은데? 그런데 불을 피워야 되는데 불을 못 피우고 일단은 이렇게 해서 하루를 오늘은 국도 사왔어요. 사실은 제가 이제 국도 사왔어요. 국도. 근데 전자레인지가 있나 뭐가 있나 그냥 찬밥으로도 먹어볼게요. 밥을 꼭 싸갖고 와야겠네요. 밥이 들어가니까 김치가 더 땡기네. 볶은 김치가. 너무 맛있다. 너무 맛있어. 이걸 뭐라고 짠합니다. 짠 오늘 짠. 기분이 너무 좋아졌어요. 왜 좋아졌는지는 모르겠어요. 그러니까 내가 뭔가 이렇게 썰을 풀으니까 좋아진 것 같아. 썰을 풀어놓으니까 뭐 맛있는 게 있어서 좋아질 수도 있고 뭔가 이렇게 털어놔서 기분이 좋아질 수도 있고. 이거 제일 먹어본 거 중에서 세 번째 제일 맛있어요. 세 번째 막걸리 다 먹고요. 저는 이렇게 커피를 한잔 두 잔째 먹어요. 이렇게 나와서 먹으면 미친 커피가 엄청 맛있어요. 같이 오시면은 뭘 좀 드시고 좋던데 불이 너무 좋다 여기. 오리지널 옛날 이거 갖고 다녀야겠다. 이게 너무 좋은데요 이거? 가스레인지? 여러분 제가 여기 보이시나요 여기? 여기 목도 강수욕장이거든요. 오늘은 커튼도 안 하고 이렇게 지금은 8시 원래 이제 9시에 알람 맞춰놨는데 8시 반이에요. 원래 여기가 토요일날 일요일날은 꽉 차거든요. 근데 여기가 사실 크게 막 이렇게 그 많이 있질 않아요. 저 차 보이시는 거 있죠? 차 가는 거 보이죠? 제가 날씨가 그렇게 춥지 않았는데 왜 추운 거 했더니 이렇게 문을 열고 잤어요 이렇게. 바보 아닙니까 그거? 근데 잘만은 해요. 제가 이제 준비를 이렇게 입고 왔어야 되는데 제가 나가서 이제 제가 이불 큰 걸 준비해 갖고 왔어야 되는데 큰 걸 준비를 못했어요. 차가 좁아서 그냥 봤더니 날씨는 그렇게 춥지 않은데 날씨 이렇게 한열에서 이렇게 하고 잤어요. 이불을 안 갖고 온 게 참 그리고 문을 열어놓고 잤다는 거. 아침에 일어났더니 문을 엄청 열어놓고 잔 거야. 그게 얼마나 춥겠어. 근데 춥지는 않았어 사실은.
푹 덮게 되는데 이거 담요 때문에 그래. 이 담요를 항상 2개씩 갖고 다니세요. 담요. 겨울엔 담요 푹 뒤집어서 쓰고 다녀야 되고. 여기 화장실이 왔거든요. 화장실 잘 되어 있습니다. 이렇게. 근데 온수는 나오지 않아. 온수가 안 나와. 물이 이렇게 나오긴 해. 근데 온수 해야 돼. 너무 추워. 화장실은 이렇게 잘 되어 있으나 온수는 나오지 않습니다. 화장실이 잘 되어 있고요. 여기는 이렇게 자 보시면 여기 못 들어가요. 여기서부터 입구가 2개거든요. 못 들어가요. 2개 막아놨어. 여름에는 다 공률 하나 뭐 겨울에 동계라서 막아놨는지 모르겠어요. 자, 불이 있고 여기 설거지 종량제 물. 여기서 이제 마트에 가서 뭐 사실 때 종량제 봉투 있잖아요. 종량제 봉투 하나 사오셔야 돼요. 종량제 봉투를 쓰레기 버리고 가야 되거든요. 여기는 데크가 잘 되어 있고 저 위에까지 올라갈 수 있도록 1시간 코스에 여행 그 운동 코스가 있어요. 데크로 쭉 보면서 정말 그게 너무 잘 되어 있더라고요. 가을에 여기 오시거나 아니 봄에도 저 위로 올라가면 꽃이 피는 것 같고. 아침 새소리 들으십니까? 낙엽. 텐트도 굉장히 큰 거 갖고 오시고 이거. 근데 이제 담요 2개를 깔고 위에 깔고 이불 하나 깔고 매트 깔고 이렇게 하면 잘 수 있다는 거. 근데 상당히 불편하네요. 3년에서 자니까 상당히 불편하고, 만약에 3년에서 자려고 하면 앞에 의자를 좀 째껴놓고 다리를 뻗고서 자야 될 것 같아요. 근데 지금 제가 저 승용차로는 아예 차박을 못하겠다라고 했는데 응급차박이라고 해서 응급차박. 아쉬운 대로 차박? 응급차박? 아쉬운 대로 급하게 차가 없을 때 괜찮다. 할 수 있다. 그래서 제가 요번에 이제 차 바뀌고 차 개조하고 있는 중이잖아요. 여러분, 제가 화장실에 가서 세수를 하고 왔고 이거 하나 12V짜리 이거 하나 꽂고 한 1시간 있었는데요. 시동을 안 걸고. 그러면 이걸 안 끄고 갔을까요, 제가? 아까 이걸 안 끄고 갔을까요? 뭐가 들어오긴 하는데 시동이 안 걸려요. 왜 이런 걸까요? 오 마이 갓. 뭐 이렇게 켜지잖아요. 이게 켜지는데 왜 시동이 안 걸릴까요? 이거 여러분, 긴급 출동이 왔습니다. 오셨네요? 벌써 열으셨어요? 이게 왜 나간 걸까요? 저는 라디오 틀어놓고 12V 틀어놨거든요? 12V 같은 거 뭐 시거잭 같은 거 꽂아도 안 되나요? 그런 거 꽂아놓으시면 혹시 시도 안 걸고 그냥 꽂아놓으신 거예요? 약간 이렇게 돌리고. 그러면 나가요? 무조건? 그러면 배터리가 이제 응. 소모가 되는 행동을 하시는 거니까. 그래요? 그렇게 하면 안 된다는 거죠? 지금 걸을까요? 네, 시동이 걸렸습니다, 여러분. 긴급 출동 불러가지고 지금 긴급 출동 불렀거든요. 보이시나요? 제가 이제 긴급 출동 부른 거는 이거 그냥 막 이렇게 그렇게 시동을 안 켜놓고 이걸 써가지고 나갔나 봐요. 그래서 이제 긴급 출동 이거 원래 근데
이거 토치 있잖아요. 이 불에다 붙이기는 상당히 토치가 있긴 하지만 이렇게 붙이기는 힘들거든요. 이렇게 붙이기는 힘들어 사실은. 조금만 제가 안 하는 거는 뭐 휴지나 뭐 조그만 신문지나 불씨가 있는 거를 갖다가 해야지 붙어요. 하나 한번 해볼까요? 이게 돼야지만 저는 뭐 어디 끓여 먹고 좀 고기를 볶아 먹었잖아요 어제. 제 로몬이죠 여기 로몬. 이렇게 먹을게요. 배고프다. 이게 연기가 나니까 토치로 불을 붙이라는 거예요. 보이시나요? 뽀글뽀글 이렇게 다 끓었잖아요. 그럼 이거를 그 집게를 저 사이드 떨켰더라고 집게 어제. 아이 바보야 이거를 너무 많이 데치면 안 되거든요. 제가 이번 차박하면서 배웠어요. 이 정도 되면 그분은 이렇게 하시더라. 밑에 거를 빼내고 이거 밑에 걸 빼내. 양배추 같은 거 있잖아요. 그래서 이 정도만 데치면 될 것 같아요. 저도 일단 놨어야 될게. 계란말이. 계란을 여기서 풀어서 갖고 와요. 그러면 가지고 캔을 따요. 캔을 따기도 좋으네. 여긴 참치가. 이렇게 해서 여기다 했잖아요. 이거를 이 계란 3개 풀어갖고 온 거거든. 계란 3개. 이건 계란 말이를 할 거예요. 파서른 거 보시나요? 파전죠. 이게 기름을 넣어야지만 이게 말이가 되는데 기름을 안 갖고 왔고 말이가 안 되네. 오늘은 마리가 기름 때문에 실패네 실패. 기름이 없어. 어쨌든 이 상한편은 계속 마리를 해서 먹으면 되거든요. 계란 마리는 안 돼 오늘. 그냥 아쉬운 대로 스크램블이라고 알죠? 스크램블 막 이렇게 해서 먹는 거. 스크램블에서 먹을 수밖에 없어. 그래서 계란 마리는 실패했습니다. 볼까? 이따가 생각났다 이제. 이따가 생각났어. 자, 생각났어. 밥을 넣어서 볶음밥을 해먹겠습니다. 이 찬밥. 계란 볶음밥이 되네. 몰랐네. 이런 방법이 있었네. 괜찮은데? 신세계다, 신세계. 너무 좋은데? 생존입니다, 생존. 자, 국 이렇게 쌓였어요. 된장국. 된장국 넉넉하게 쌓았는데, 맞네, 너무. 너무 좋은데? 이게 아주 너무 맛있는 거예요, 이게. 이거 진짜 제가 보온에 가서 차박하면서 사왔거든요. 보온에서. 그냥 싸게 저렴하게 아주 너무 싸게 잘 샀고, 이렇게 된장 찍어서 먹어보겠습니다. 이거를 같이 먹었으면 좋겠다. 같이 먹을 사람도 없어요. 다 가셨어. 근데 이제 해외에 꼭 못 가더라도. 지금은 이제 3시고요.
여기 이제 은행나무길까지는 약 25분 걸린다고 해요. 제가 이제 온 김에 은행나무길도 갔다가 산마기길도 가면 좋은데 시간이 빡빡하네. 원래 여기서 한 12시나 2시에 나가야 되는데 꾸물딱 거리다가 지금 나갑니다, 여러분. 정기차로에서 다시 여기 불정면이에요. 다시 나가라고 합니다. 은행나무길 25분 걸린대요. 해야 차량으로 은행나무길 한 번 더 들렸다가 이제 가을 정취를 이제 마지막으로 느끼고 이제 겨울로 넘어가야 하잖아요. 계속 이제 가을이니까 가을 정취를 계속 느껴보도록 하겠습니다.